2021년도 신축년 새해 복 많이 받으세요 2021년도 신년이 밝았습니다 2021년도는 신축년 하얀 소의 해입니다 소는 금면하고 소는 밭을 갈고 앞에 모든 것을 모종할 수 있도록 길을 열어줍니다 2021년도에는 성을 쌓는 해가 되지 말고 길을 열고 가는 한 해가 되기를 축복합니다 하나님과의 영적인 길이 열려지길 바라고 사랑과의 사랑의 길이 활짝 열려지길 바라고 하시는 사업이 하나님과 동행함으로써 형통하고 길이 활짝 열려지기를 축복합니다 베세메스의 두 암서가 하나님의 뜻을 이루기 위해서 좌우로 치우치지 않냐고 베세메스로 간 것처럼 우리 성도들이 하나님의 뜻을 향해서 힘차게 전진해가는 한 해가 되시기를 축복합니다 새해 복 많이 받으시기 바랍니다 감사합니다 감사합니다